হেল্ল' গাইছ, মই আছোঁ আজি গুৱাহাটীত। আৰু গুৱাহাটীত মোক এইজন মানুহে লগ পালে আৰু এইজন মানুহে আহি মোক খুজি আছিল 20 টকা কিবা খাৰ কাৰণে। 20 টকা নহয়, 10 টকা কিবা এটা মানে খাৰ কাৰণে কিবা এটা লাগে আৰু তাক। আৰু সি কৈছে যে মই গান গাব পাৰোঁ আৰু ধুনীয়া গান গাব পাৰোঁ। জুবিন নটিয়াল, জুবিন গাৰ্গৰ চবৰে গান গাব জানো। আৰু মই ভাবিলোঁ কিয়নো অলপ টাইম গানকে শুনি লওঁ, তাক সেইকাৰণে এটা গান গাব দিম আৰু 20 টকা এটা দি দিলোঁ কিবা খাৰ কাৰণে। আৰু গানটো শুনক আহক একেলগে গাইছ। আৰু গাইছ, মানুহে কিবা এটা খোজাৰ পিছত মোক দিবা পাৰে বহুত ভাল লাগে। अपना गान गाव বিচাৰিছোঁ। तुम थाम ले तुम बादलों की तरह, तुम थाम ले तुम साहिलों की तरह, तुम थाम ले तुम मंजिलों की तरह, तुम थाम ले तुम बादलों की तरह। हमारे तो फिर ना छोड़ना है, तेरे हवाले है ये जिंदगी ही, तू ही तो है बस मेरी बंदगी, तेरे हवाले है ये जिंदगी ही, तू ही तो है बस मेरी बंदगी ही। तेरी आँखों में जो भी से पढ़ रहा हूँ, तुमसे फुर्सत न चाहूँ वो लम्हा बन गए हो, हर पल है जिस्म जीना वो उम्र बन गए हो। मेरे राहों से मैंने रूह अपना मोड़ना, तू ही तो है बस मेरी बंदगी ही, तेरे हवाले है जिंदगी ही, तू ही तो है बस मेरी बंदगी ही। फिर से पढ़ रहा हूँ मसवरे तन्हा की धड़कने भी ले रही है, मिजाज इश्क की रंगत मुझ पे यूं चढ़ गई है, तुमसे फुर्सत न चाहूँ वो लम्हा बन गए हो, हर पल है जिस्म जीना वो उम्र बन गए हो। मेरी राहों से मैंने रुख अपना मोड़ना, तू ही तो है बस मेरी बंदगी ही, तेरे हवाले है ये जिंदगी ही, अब संभलना है। গানটো সঁচাকৈ ভাল লাগছি আৰু আপোনালোক কেনে লাগছি জনাই দিবি কমেণ্ট কৰি। আৰু গাইছ, তাক সুধিলোঁ এই কি কয় ক'ত থাকা, আৰু সি বোলে থাকে মুম্বাইত। আৰু ইয়াতে কি আহিছা বুলি কওঁতে ক'ব লাগছি গান গাব আহিছোঁ বোলে। আৰু এনেকৈ কিবা অলপ কথা পাতিলোঁ, তাৰপিছত তাক খাৱাৰ কাৰণে কিবা এটা দিলোঁ। আৰু বাকীখিনিয়ে গানটো কেনে লাগছি জনাবি। আৰু জুবিন নটিয়ালৰ আৰু জুবিন গাৰ্গৰ আৰু অৰিজিত সিং ইহঁতৰ বোলে চবৰে গান গাব জানে। আৰু মোৰ সময় থকা হ'লে আৰু গান এটা শুনিলোঁ হয়, কিন্তু আজি সময় নাই, মোৰ কিবা এটা কামত আহিছিলোঁ গুৱাহাটীত, তো সেইকাৰণে বেছি টাইম নাই। এইখিনি আৰু বাই বাই।